పశ్చిమ గోదావరి జిల్లా జంగారెడ్డిగూడెంలో ఓ రామచిలుక మాటలతో అలరిస్తోంది. జంగారెడ్డిగూడెంకు చెందిన కిరణ్ 5 ఏళ్ల క్రితం రాము అనే చిలుకను కాశీ నుంచి తీసుకొచ్చారు. నెమ్మదిగా కిరణ్ కుటుంబ సభ్యులు చిలుకకు మాటలు నేర్పించడం మొదలుపెట్టారు. చిలుకకు ఆకలిస్తే టీ అడుగుతుంది. ఇంటికి ఎవరు వచ్చినా గుమ్మం దగ్గర ఉండి చుట్టాలు వచ్చారా లోపలికి రండి అని ఆహ్వానిస్తోంది. చేపల వ్యాపారం చేసే కిరణ్ దుకాణంలో ప్రస్తుతం చిలుకను ఉంచాడు. చిన్నారులతో పాటు పెద్దలు మాట్లాడే చిలుకను చూడటానికి వచ్చి పలకరిస్తున్నారు. నాగు